ట్రీట్మెంట్ చేసుకుంటా ఉంటాం. Right. స్టెప్ వైజ్ గా ట్రీట్మెంట్ చేసుకున్నప్పుడు 99% ఆఫ్ ద ప్రాబ్లమ్స్ ఇంప్రూవ్ అవుతాయి. ఇంప్రూవ్ అవ్వకపోతే వీ హ్యావ్ టు ఫర్దర్ ఇన్వెస్టిగేట్. రైట్ రైట్ ఓకే థ్యాంక్ యూ అండి. మనం నెక్స్ట్ కాల్ చూద్దాము. హలో మేడం నమస్తే. చెప్పండి, మీ పేరేంటి, ఎక్కడి నుండి మాట్లాడుతున్నారు? విజయవాడ నుంచి. ఓకే, సరస్వతి గారు విజయవాడ నుండి. డాక్టర్ గారు ఇక్కడే ఉన్నారు, మాట్లాడండి. నమస్తే సార్. నమస్తే మేడం, చెప్పండి. మరి పిల్లలకి 8 years బాగుంటాడండి, కరెక్ట్ గా దగ్గు జలుబు అది వస్తూనే ఉంటుంది. అయితే ఈ చాట్బోట్ వాళ్ళు అవి ఇస్తారండి, అది కొంచెం గట్టిగా మాట్లాడండి మా, కొంచెం గట్టిగా మాట్లాడండి. 8 years పాప ఉంది, తనకి రెగ్యులర్ గా కాల్ దగ్గు జలుబుకి సెల్ఫ్ అవి కంటిన్యూ గా వాడుతూ ఉంటుంది. 8 years బాబండి. అవును సార్. ఓకే, నోట్ తో బ్రీత్ చేస్తా ఉంటాడా? నోట్ తో చేస్తారండి. ఓకే, సో ముక్కులెంబడి బాగా ఎప్పుడు వస్తా ఉంటాయి, సిరప్లు వాడుతూ ఉంటాము, వెంటనే తగ్గుతాయి, మళ్ళీ ఒక 10 రోజులకి అట్లా వస్తూనే ఉంటుంది. సో ఇయర్ లో ఎన్నిసార్లు మీరు హాస్పిటల్ వాడొచ్చారు? ఒక 1 year లో ఎన్నిసార్లు హాస్పిటల్కి వెళ్ళాల్సి వస్తుందండి? ఒక 4-5 times అయినా. ఓకే ఓకే, సో ఈఎన్టీ డాక్టర్ కానీ పల్మనాలజిస్ట్ కానీ చూపించారండి ఎప్పుడన్నా? ఏంటి డాక్టర్ చూపిస్తే ముక్కు దగ్గర గడ్డల్లాగా ఉన్నాయమ్మా అని వాటికి కూడా స్ప్రే ఇచ్చారు. ఓకే, జనరల్గా ఏంటంటే అండి సైనసైటిస్ కామన్ ఉంటుంది పిల్లల్లో. స్విమ్మింగ్ పూల్లో స్నానాలు చేయటం, అంటే మీ పిల్లలని కాదండి, వర్షాల్లో తడవటం, వీటి వల్ల సైనసెస్లో ఇన్ఫెక్షన్ వచ్చేదానికి కీప్ ఆన్. దానివల్ల కూడా స్నీజింగ్ జలుబులు చేయడం ఎక్కువగా వస్తుంది. ముక్కుల్లో చిన్న చిన్న బబుల్ లాగా ఉన్నా కానీ, ముక్కు నేసల్ డీవియేషన్, అంటే ఈ ముక్కు స్ట్రైట్గా ఉంటుంది కదండి, సమ్ డీవియేషన్ ఉన్నా కానీ జలుబులు చేయడం, దానివల్ల నిమ్ము రావడం ఉంటుందండి. సో బేబీని ఒకసారి ఈఎన్టీ స్పెషలిస్ట్కి చూపించిన తర్వాత పల్మనాలజిస్ట్కి చూపించండి. దెన్ ఇందాక ఇప్పుడే మీ కాల్ రాకముందే మేము చెప్తున్నాం చిన్నపిల్ల ఎలా ట్రీట్ చేయాలని. సో జనరల్గా 6 to 10 years మధ్యలో పిల్లలకి వస్తానే ఉంటాయి, తగ్గుతానే ఉంటుంది. వన్స్ మనం కోర్ ప్రాబ్లమ్ని ట్రీట్మెంట్ చేసిన తర్వాత విత్ ఇన్హేలర్ థెరపీ అండ్ నెబులైజేషన్స్ పిల్లలు స్లోగా ఇంప్రూవ్ అవుతారు. వన్స్ మనం స్టాప్ చేసిన తర్వాత వాళ్ళు నార్మల్ అయిపోతారు అనమాట 95% ఆఫ్ ద ప్రాబ్లమ్స్. సో వన్స్ మీరు ఒక ఈఎన్టీ డాక్టర్ కోనో పల్మనాలజిస్ట్ లైక్ అస్ మీరు చూపించండి, దెన్ యువర్ ప్రాబ్లమ్ విల్ బి సాల్వ్డ్ అండి. థ్యాంక్ యూ అండి. I think there's one more call. People are suffering so much and they wanted to rectify things. Hello. హలో చెప్పండి మా, మీ పేరు ఏంటి, ఎక్కడి నుండి మాట్లాడు? హలో సార్, మాకు 10 days నుండి దగ్గు వస్తుంది సార్. ఓకే అమ్మా, ఏం పేరు, నీవు వయసు ఎంత? నీ వయసు ఎంతమ్మా? విమల సార్, మల్బుకల్బిల్. విమల గారు, మీ వయసు ఎంత అని అడుగుతున్నారు? 35 సార్. ఓకే అమ్మా, ఏం చేస్తుంటారు? 35 మేడం. మీరు ఏం చేస్తుంటారు అని అడిగాను. ఓకే, ఐ థింక్ there's a disturbance in call. ఓకే విమల, సో ఎందుకు అడిగానంటే ఏం చేస్తున్నారు అనేది ఇస్ వెరీ ఇంపార్టెంట్ అండి. ప్రొఫెషన్ ఈజ్ వెరీ ఇంపార్టెంట్ ఇన్ లంగ్ ప్రాబ్లమ్స్. ఎస్, సో కోల్ మైనర్ వర్కర్స్ అండి, సింపుల్ గా చెప్పాలండి. సో మీరు అట్లా ఆలోచించుకోండి. కోల్ మైన్ లో ఒక సుమారు 800 అడుగుల కింద వాళ్ళు కోల్ కొడతా ఉంటారు. కోల్ కొట్టినప్పుడు కోల్ డస్ట్ అంతా అక్కడ ఎగ్జాస్ట్ పెద్దగా ఏమి ఉండవు, సో ఎయిర్ వెళ్ళదు, సో కోల్ పీల్చుకుంటా ఉంటారు. సో కొన్ని రోజుల తర్వాత వాళ్ళకి లంగ్స్ లో పర్మనెంట్ డ్యామేజ్ వచ్చేదానికి ఛాన్స్ ఉంటుంది. అలా కోల్ వర్కర్స్ కి, రాళ్ళు కొట్టే వాళ్ళకి సిలికోసిస్ అంటారు. కాటన్ డస్ట్, కాటన్ పండించే వాళ్ళకి పెద్దగా ఉండకపోవచ్చు అండి. కాటన్ ఫైబర్స్ ని జిన్నింగ్ మిల్స్ లో వేస్తుంటారు, వీవర్స్ అంటారు అనమాట. సో కాటన్ ని వీవ్ అంటే బాగా డ్రై చేసేవాళ్ళు, వాళ్ళకి వచ్చేదానికి ఛాన్స్ ఉంటుంది. రైస్ మిల్ వర్కర్స్, రైస్ వడ్లు దంచే వాళ్ళకి పెద్దగా రాకపోవచ్చు, రైస్ మిల్ లో చాలా డైనమిక్ గా జరుగుతూ ఉంటుంది. సో వన్స్ యూ గో ఓన్లీ యూ విల్ అండర్స్టాండ్. సో మా ఫార్మర్స్ కి చెస్ట్ ఇన్ఫెక్షన్స్ దట్ ఐ విల్ కమ్ టు దట్ లేటర్. సో ఆ డస్ట్ అంతా రైస్ మిల్ లో డస్ట్ కూడా బాగా కంజెషన్ వస్తుంది. ఒక రోజు కాదండి ఎక్స్పోజర్, అది కీప్ ఆన్ హ్యాపెన్ అవుతుంటుంది. సో డే బై డే హ్యాపెన్ అయ్యి లంగ్స్ లో కూరుకుపోయింది, పర్మనెంట్ డ్యామేజ్ క్రియేట్ చేస్తుంది అనమాట. సో అందుకే ఎవరు పేషెంట్ వచ్చినా మేము అడుగుతాం మీరు ఏం చేస్తుంటారని. సో మార్కెటింగ్ పీపుల్ ఉంటారు కొంతమంది, ఎవ్రీ డే దే హ్యావ్ టు గో అరౌండ్ బై బైక్ ఆర్ సంథింగ్, దే ఆర్ హ్యావ్ టు ట్రావెల్ ఇన్ డస్ట్. సో అట్లా సపోజ్ క్లర్క్స్ ఉంటారు, ఎప్పుడు అక్కడే కూర్చొని ఉంటారు. సో దే మే నాట్ హ్యావ్, బట్ క్లర్క్స్ ఆల్సో ఓల్డ్ బిల్డింగ్స్ లో క్లర్క్స్ గానీ, ఆ ఓల్డ్ బిల్డింగ్స్ లో వాల్స్ మీద కొంచెం ఫంగల్ ఇన్ఫెక్షన్ ఉన్న వాళ్ళు, అండ్
బాగా పాత గ్రంథాలయాల్లో ఉన్న బుక్స్ ఆ పుస్తకాల్లో ఉండే డస్ట్ ఎక్స్పోజ్ అయినా కానీ కొంతమందికి వస్తాయి అనమాట. సో అందుకనే మేము అడుగుతూ ఉంటాం అనమాట, మీరేం చేస్తారు. కొంతమంది జంతువుల్ని ఫీడ్ చేస్తుంటారు, పీజన్స్ ని పెంచుతూ ఉంటారు, తర్వాత ఈ పిల్లుల్ని, పక్షుల్ని, డాగ్స్ ని పెంచుతూ ఉంటారు. వాళ్ళలో కొంచెం ఎక్కువ వచ్చేదానికి ఛాన్స్ ఉంటుంది. సో ఆక్యుపేషన్ ఈజ్ వెరీ ఇంపార్టెంట్. అది సో మీరు అన్నట్టు ఇప్పుడు నిమోనియా అండ్ అస్తమా రెండు ఒకటేలా కనబడతాయి కదా, వాట్ ఆర్ ద డిఫరెన్సెస్? అంటే నిమోనియా వచ్చినప్పుడు ఎలా రెక్టిఫై చేసుకోవాలి? నిమోనియా వచ్చిన తర్వాత నెక్స్ట్ స్టెప్ అస్తమా రావడానికి ఛాన్సెస్ ఉన్నాయా? ఆస్తమా అనేది శ్వాసకోశ నాళాలు మనకి హైపర్ సెన్సిటివ్ అయిపోయి అవి కన్స్ట్రిక్ట్ అవ్వటం బికాస్ ఆఫ్ ఎనీ యాంటీజెన్ మనకి ఎక్స్పోజ్ అయినప్పుడు. సింపుల్ గా తెలుగులో చెప్పాలంటే నిమోనియా అనేది నిమ్ముగడ్డ, చిన్న ముద్దలాగా వస్తుంది అనమాట. సో ఇన్ఫెక్షన్ వస్తే మన బాడీ రియాక్ట్ అయిపోయి అక్కడ ఒక ఇన్ఫ్లమేషన్ జరిగి అది నిమ్ము ముద్దలాగా తయారవుతుంది. సో నిమ్ము వచ్చిన తర్వాత ఆస్తమా వస్తుంది అనేది గ్యారంటీ ఏం లేదమ్మా, అలా రాకూడదని కూడా ఏం లేదు. ఆస్తమా ఇస్ ఎంటైర్లీ డిఫరెంట్ ఫ్రమ్ నిమోనియా. నిమోనియా ఆస్తమా వచ్చినప్పుడు ఏంటి, నాక్టర్నల్ కాఫ్ ఉంటుంది, డ్రై కాఫ్ ఎక్కువగా ఉంటుంది, వీజింగ్ ఎక్కువగా ఉంటుంది, వాళ్ళకి చెస్ట్ టైట్నెస్ ఉంటుంది అనమాట. ఇన్హేలర్ తీసుకోగానే వాళ్ళు కొంత రెక్టిఫై అవుతారు. నిమోనియా అలా కాదు. నిమోనియాలో డిఫరెంట్ టైప్స్ ఉన్నాయి, టిపికల్ నిమోనియా, టిపికల్ నిమోనియా అని. సో టిపికల్ నిమోనియా గురించి మాట్లాడుకుందాం. ఎందుకంటే నిమోనియా వచ్చినప్పుడు ఫీవర్ ఉంటుంది, దగ్గు వస్తుంది, బాగా దగ్గులో కళ్ళ పడుతుంది, మోస్ట్ ఆఫ్ ద టైమ్స్ yellowish గ్రీనిష్ గా పడుతుంది. సో అలా ఒకటి. మూడోది ఏంటంటే ఫీవర్ వస్తూ ఉంటుంది. సో నిమ్ము కారణాలు ఇవన్నీ మాట. కొంతమందికి నిమోనియా బాగా సివియర్ గా ఉండి దగ్గులో రక్తం కూడా పడుతుంది అనమాట. సో మీకు డిఫరెంట్ టైప్ ఆఫ్ దగ్గుల్లో డ్రై కాఫ్, వెట్ కాఫ్, రక్తం పడే దగ్గు. సో వీటన్నిటిలో బాగా డేంజరస్ ఇది రక్తం పడే దగ్గు. అన్ని డేంజరస్ అండి. ఏ కాఫ్ అయినా మనం 100% పల్మనాలజిస్ట్ ని కన్సల్ట్ అయ్యి ఏం జరుగుతుందని తెలుసుకోవాలి. సో నౌ వీ హావ్ సో మచ్ డెవలప్డ్. ఎంత డ్యూరేషన్ ఉండాలండి డాక్టర్ ని కన్సల్ట్ అవ్వాలి అంటే? ఒక 2-3 రోజుల వరకు ఇంట్లో చూసుకోవచ్చు, దాని తర్వాత ఇమీడియట్ గా డాక్టర్ ని కన్సల్ట్ అవ్వాల్సింది అంటారా? సో దిస్ ఈస్ ఎ వెరీ డిఫరెంట్ థింగ్ అండి. సపోజ్ ఒక చిన్న బేబీ పొలమారిపోయింది అనుకోండి, మనకు తెలియదు అది ఎందుకు పొలమారిపోయిందో, లేకపోతే ఏమన్నా చిన్న చిన్నవి ఏమన్నా మింగుంటారా, లేకపోతే పెన్ను క్యాప్లు ఏమైనా మింగుతారా. సో నేను ఐఎమ్ డాక్టర్, ఐఎమ్ ఇంటర్వెన్షన్ పల్మనాలజిస్ట్ అండి. చిన్న చిన్న పిల్లలకి ఫారిన్ బాడీస్ కూడా రిమూవ్ చేస్తాం అనమాట. సో వీ హావ్ డన్ సో మెనీ కేసెస్. సో కొంతమంది ఏజ్ ప్రకారంగా 1 day కాఫ్ కదా, హాఫ్ అన్ అవర్ కాఫ్ కూడా మనం సిగ్నిఫైస్ తీసుకోవాలి. జనరల్ గా 2 weeks కాఫ్, ఒక 18 years తర్వాత లేదా 14 years తర్వాత నుంచి ఏ ఏజ్ అయినా కానీ 2 weeks డ్యూరేషన్ ఉన్న కాఫ్ ఏదైనా కానీ ప్రాపర్ గా ఇవాల్యుయేట్ చేసుకోవాలి. దేర్ ఇస్ నో డౌట్. సో కాఫ్ బాగా డ్రై వస్తే ఓకే, మనం వెయిట్ చేసి చూడొచ్చు. బట్ కాఫ్ స్ఫూటం వస్తుంది, బల్గం పడుతుంది, అంటే మనం తెమడ అంటారు, కళ్ళు అంటారు, తర్వాత కఫ్ అంటారు కొంతమంది, అది పడుతుంది అనుకోండి, ఎల్లోగా పడుతుందంటే ఇన్ఫెక్షన్ ఉన్నట్టు. వీ హ్యావ్ టు ఎవాల్యుయేట్. రక్తం పడుతుంటే వీ హ్యావ్ టు ఎవాల్యుయేట్. ఏముంది, లోపల ఏమైనా గడ్డు ఉందా, లేకపోతే మనకి లోపల ఏమైనా హోల్స్ పడ్డాయా, ఏం జరుగుతుంది, రక్తనాళాలు మంచిగా ఉన్నాయా లేదా అనేది పల్మనాలజిస్ట్ చూడాలి. సో ఈచ్ అండ్ ఎవ్రీ పర్సన్ కి డిఫరెంట్ అనమాట. సో చిన్న పిల్లల్లో ఒక 1 day కాఫ్ కూడా సిగ్నిఫైస్ అండి. పెద్దవాళ్ళలో జనరల్ గా 1 to 2 weeks ఆఫ్ కాఫ్ సిగ్నిఫైస్ టు గో టు పల్మనాలజిస్ట్. ఎగ్జాక్ట్లీ. సో ఇది డయాగ్నోస్ చేయాలి అంటే ఎలాంటి టెస్ట్ చేయించుకోవాలి? ఆస్తమా డయాగ్నోస్ చేయాలంటే జనరల్ గా మనం ఏం చేస్తామంటే కామన్ గా రొటీన్ గా బ్లడ్ ఎగ్జామినేషన్ చేస్తాం. మనకి ఇసినోఫిలియా అని అంటారు అనమాట, ఇయోసినోఫిల్స్ ఉన్నాయా లేదా చూసుకోవడానికి. అండ్ స్పైరోమెట్రీ అని ఉంటుంది, పల్మరీ ఫంక్షన్ టెస్ట్. మనం నోట్లో ఒక ట్యూబ్ పెట్టి మన లంగ్స్ ఎంత వరకు పనిచేస్తుంది, రివర్సిబిలిటీ ఉందా లేదా చూసుకోవటం. అంటే మనం ఇచ్చే పంపు పనిచేస్తుందా లేదా చూసుకుంటాం అనమాట. అది పనిచేస్తుందంటే ఆస్తమాకి సిగ్నిఫైస్ అది. ఈవెన్ ఇవన్నీ నార్మల్ ఉన్నా కానీ క్లినికల్ గా ఆస్తమా అని ఇందాకే మనం మాట్లాడుకుంటాం.